హాయ్ అమిగోస్. కాన్ఫిడెన్స్ అండ్ ఓవర్ కాన్ఫిడెన్స్‌కి మధ్య ఒక చిన్న థిన్ లైన్ ఉంటది. ఈ వీడియోలో ఆ థిన్ లైన్‌ని క్రాస్ చేసి మాట్లాడిన కొంతమంది గురించి డిస్కస్ చేద్దాం. 'రాజాసాబ్ మారుతి'. సినిమా చూడండి. సినిమాలో మిమ్మల్ని ఎక్కడన్నా 1% డిస్సాటిస్ఫాక్షన్ చేసినా నా ఇంటి అడ్రస్ పెడతా రండి. 1% రెబల్స్ కానీ, ఫ్యాన్స్ కానీ, ఫ్యామిలీస్ కానీ ఈయన్ని ప్రేమించే ఎవరైనా సరే డిసప్పాయింట్ చేసావు మారుతి అని అంటే విల్లాన్ నెంబర్ 17 గుర్తుపెట్టుకోండి. కొండాపూర్లో ఉంటుంది కొల్లా లగ్జూరియా. అక్కడికి రండి. ఇలా ఏ డైరెక్టర్ అయినా చెప్తే మూవీ మీద ఎక్స్‌పెక్టేషన్స్ పెట్టుకోకుండా ఉంటారా? అలా పెట్టుకున్న ఎక్స్‌పెక్టేషన్స్‌ని డిసప్పాయింట్ చేయడంలో మారుతి గారు సక్సెస్ అయ్యారు. ఆ ఒక్క లైన్ ఫ్యాన్స్‌లో ఎక్స్‌పెక్టేషన్స్‌ని అమాంతం పెంచేసింది. ఎందుకంటే ఇది నార్మల్ డైలాగ్ గాదు. ఇది డైరెక్ట్‌గా ఆడియన్స్‌కి ఇచ్చిన ఓపెన్ ఛాలెంజ్. ఆ స్పీచ్ విన్న తర్వాత ఎవరైనా ఏం ఎక్స్‌పెక్ట్ చేస్తారు? సినిమా వేరే లెవెల్‌లో ఉంటది. ప్రభాస్ రేంజ్‌కి తగ్గట్టు సాలిడ్ కంటెంట్ ఉంటది అని అనుకుంటారు. మళ్ళీ వింటేజ్ ప్రభాస్ అనే ట్యాగ్ లైన్. కానీ రిలీజ్ అయ్యాక జరిగిందేంటంటే ఎక్స్‌పెక్టేషన్స్ ఎక్కడ? అసలు సినిమా ఎక్కడ? అనే సిట్యుయేషన్‌లో ఉన్నారు ఆడియన్స్ అంతా. ఫ్యాన్స్‌కొచ్చిన ఫీల్ ఆల్‌మోస్ట్ అదే. ఈ మాటల వల్ల హైప్‌తో మూవీని ఒక రేంజ్‌లో ఇమాజిన్ చేసుకున్నారు. కానీ థియేటర్‌లో చూసిన తర్వాత డిసప్పాయింట్ అయ్యారు. మారుతి గారు చెప్పిన ఆ 1% డిస్సాటిస్ఫాక్షన్ ఉన్న ఇంటి అడ్రెస్ పెడతా రండి అనే మాట ఫ్యాన్స్ సీరియస్‌గా తీసుకొనుంటే, డిసప్పాయింట్ అయిన ప్రతి ఫ్యాన్ తనన్నట్టు వాళ్ళ ఇంటికి వెళ్ళాలంటే, వాళ్ళ ఇంటికి సెపరేట్‌గా బసెస్ ఎయ్యాలి. అంతమందున్నారు అక్కడ డిసప్పాయింట్ అయిన వాళ్ళు. యాక్చువల్‌గా మనం అయ్యామంటం కన్నా వాళ్ళు చేశారంటం కరెక్ట్ అనుకుంటా. సోషల్ మీడియాలో ట్రోల్స్, మీమ్స్ ఫ్లడ్ అయిపోయాయి. ఓవర్ కాన్ఫిడెన్స్ ఎక్కువైంది. కంటెంట్ లేకుండా హైప్ క్రియేట్ చేశారని. ఒక టైంలో స్టార్ పవర్ ఉంటే చాలు హీరో ప్రెజెన్స్‌తో సినిమా హిట్ అయ్యే రోజులుండేవి. కానీ ఇప్పుడు కాలం మారింది. ఇప్పుడు కంటెంట్ లేకపోతే ఎంత పెద్ద స్టార్ ఉన్నా కూడా ఆడియన్స్ యాక్సెప్ట్ చేయరు. ఈ మధ్య చాలా మూవీస్ అదే మిస్టేక్ చేస్తున్నాయి. హైప్ ఎక్కువ, కంటెంట్ తక్కువ. రిజల్ట్ ఆబ్వియస్‌లీ నెగెటివ్ గానే ఉంటుంది. అందుకే స్టేజ్ మీద మాట్లాడేటప్పుడు కాన్ఫిడెన్స్ ఉండటం మంచిదే. కానీ ఓవర్ కాన్ఫిడెన్స్ ఉండటం చాలా డేంజరస్. ఎందుకంటే ఇప్పుడు ఆడియన్స్ సైలెంట్‌గా ఉండట్లేదు. వాళ్ళకి నచ్చకపోతే రెస్పాన్స్ వైలెంట్‌గా వస్తుంది. అదే ఇప్పుడు జరిగింది. 'త్రివిక్రమ్' నట విశ్వరూపం. 'త్రివిక్రమ్' గారు మాటలతో మ్యాజిక్ చేస్తారు. కానీ ఈ మాటలతో మోసం చేశారు. నేను మొదలుపెట్టి రెండో నిమిషం పూర్తి చేసిన వెంటనే చాలా బాగుంది ఈ సినిమా మనం చేస్తున్నాం అంతే అని ఫోన్ పెట్టేశారు. నాకు తెలిసి ఈ సినిమాలో కళ్యాణ్ గారి నట విశ్వరూపం చూస్తారు మీరు. నేను ఇంతకంటే ఎక్కువ చెప్పకూడదు. అసలు 'పవన్ కళ్యాణ్' గారి నట విశ్వరూపం అంటే నాకు గుర్తొచ్చేవి నా మాట మీద నీకు ఏమాత్రం గౌరవం ఉన్నా ఒప్పుకోజాను. నువ్వు నంద అయితే నేను బద్రీనాథ్ అయితే ఏంటి? యుద్ధంలో గెలవడం అంటారా శత్రువుని చంపడం కాదు సార్, శత్రువుని ఓడించడం సార్. డ్రైవర్గా చేరాను, నీ కార్ డోర్ తీశాను. ఇప్పుడు వచ్చి ఇంటి డోర్ తీలేవా అత్త? ఈ సీన్స్ చాలు వింటేజ్ కళ్యాణ్ బాబు అంటే ఏంటో చెప్తాయి. బట్ ఈ మూవీలో యాక్టింగ్ ఉంది చూసారు, ఇది నాకు పర్సనల్‌గా యాక్టింగ్‌లా కాదు, ఓవర్ యాక్టింగ్‌లా అనిపించింది. నో హెడ్ టు పవన్ కళ్యాణ్ గారు. హీ ఈజ్ ఎ గ్రేట్ యాక్టర్. డైరెక్టర్ ఏం చేయమంటారో తను అదే కదా చేస్తారు. బట్ ఇది కాదు పవన్ కళ్యాణ్ అంటే. హీ ఈజ్ సంథింగ్ ఎల్స్. హీ ఈజ్ ప్యాషనేటెడ్. చెప్పాలంటే అప్పట్లో ఫ్యాన్స్ ఇంక పవన్ కళ్యాణ్ గారు పాలిటిక్స్‌లోకి కంప్లీట్‌గా వెళ్ళిపోతున్నారు. ఇంకా 'అజ్ఞాతవాసి' లాస్ట్ మూవీ అని 1000 ఎక్స్‌పెక్టేషన్స్ పెట్టుకున్నారు. ఆ ఎక్స్‌పెక్టేషన్స్‌కి తోడు వీళ్ళు ఇంత ఎలివేషన్ ఇచ్చేసరికి ఫ్యాన్స్‌లో ఎక్స్‌పెక్టేషన్స్ ఎవరెస్ట్ పైకి గాదు, ఇంకేదో ప్లానెట్ పైకి రీచ్ అయ్యాయి. బట్ మూవీ మాత్రం టోటల్లీ డిసప్పాయింట్ చేసింది. ఫైనల్‌గా చెప్పాలంటే ప్రాబ్లమ్ సినిమాలో మాత్రమే గాదు, ప్రాబ్లమ్ హైప్ ఇవ్వడంలో గూడా ఉంది. మాటలతో క్రియేట్ చేసిన ఇమేజ్ స్క్రీన్ మీద జస్టిఫై కాకపోతే బ్యాక్ స్లాష్ ఇన్‌విటబుల్. అందుకే కొన్నిసార్లు సైలెన్స్ బెటర్. ఎందుకంటే ఒక డైలాగ్‌తో క్రియేట్ అయ్యే ఎక్స్‌పెక్టేషన్‌ని ఒక సినిమాతో సాటిస్ఫై చేయడం ఈజీ గాదు. 'నాగవంశి వార్ 2'. వార్ 2 ప్రీ రిలీజ్ ఈవెంట్‌లో నాగవంశి గారు ఏమన్నారు? అయన్ ముఖర్జీ గారు తెలుగు ఆడియన్స్ కంటే తెలుగు డైరెక్టర్ ఇప్పుడు దాకా చూపించిన దానికంటే బాగా చూపించారు తారకన్నని అని అందరు ప్రౌడ్గా ఫీల్ అవుతారు రేపు బయటికి వెళ్ళేటప్పుడు. ఫ్రాంక్‌గా మాట్లాడుకుందాం. నిజంగా తెలుగు డైరెక్టర్స్ కన్నా చూపించారంటారా? ఐ ఫీల్ నో. అసలు యాక్చువల్లీ మిస్‌ఫైర్ అయిన స్టేట్మెంట్ ఇది గాదు, ఇంకోటుంది. హిందీ బాక్స్ ఆఫీస్ నెట్ ఎంత వేస్తుందో దానికంటే ఒక్క రూపాయన మనం నెట్ ఎక్కువ పెట్టాలి ఆ రోజున. గుర్తుంది కదా, హిందీ బాక్స్ ఆఫీస్ నెట్ కంటే మన నెట్ ఎక్కువ ఉండాలి. హిందీ బాక్స్ ఆఫీస్ నెట్ కన్నా ఒక్క రూపాయన్నా మన నెట్ ఎక్కువ రావాలనే మాట వైరల్ అయింది. ట్విట్టర్ మొత్తం ఒక్కటే ట్రోలింగ్. ఫ్యాన్స్ ఏమైనా గొర్రెల్లా కనిపిస్తున్నారా? ఎందుకు అంత గ్రాంటెడ్‌గా తీసుకోవటం? ఇది ఫ్యానిజం గాదు, బానిసత్వంలా ఉంది అని రియాక్ట్ అయ్యారు. దీనికి తోడుగా మూవీ రిజల్ట్ అలా ఉండేసరికి అది ఇది 2 కలిపి ట్రోల్ చేశారు. ఈ ప్రొడ్యూసర్స్ అండ్ డైరెక్టర్స్ అర్థం చేసుకోవాల్సిందేంటంటే ఆడియన్స్ ఒకప్పట్లా లేరు. 2 సాంగులు, 2 ఎలివేషన్ సీన్స్ అండ్ ఫైట్స్ పెట్టేస్తే మూవీ బ్లాక్ బస్టర్ అనే రోజులు పోయాయి. నౌ కంటెంట్ ఈస్ ద కింగ్. ఆ తర్వాత 'మాస్ జాతర' ఇంటర్వ్యూలో గూడా ఆ రోజేదో ఎక్సైట్ అయ్యి అలా అన్నాను.
మనుషులన్నాక తప్పులు చేస్తాం కదండీ అని చెప్పారు. నరేష్ బ్రహ్మోత్సవం. జనరల్‌గా ఆడియో లాంచ్‌లో, ప్రీ రిలీజ్ ఈవెంట్స్‌లో హీరోని, మూవీని ఎలివేట్ చేస్తూ మాట్లాడటం కామనే. బ్రహ్మోత్సవం ఆడియో లాంచ్‌లో కూడా నరేష్ గారు, మహేష్ బాబు గారిని పొగుడుతూ అదే పని చేశారు. బట్ స్పీచ్ అంతా బానే ఉంది. ఎండింగ్‌లో ఒక్క మాట అన్నారు. బ్రహ్మోత్సవం కలెక్షన్స్ తిరుమల ఒక్క సంవత్సరం కలెక్షన్స్ దాటాలని మనస్ఫూర్తిగా ప్రార్థిస్తూ థ్యాంక్ యూ, అడ్వాన్స్ కంగ్రాచులేషన్స్. ఈ ఒక్క మాటతో ఫ్యాన్స్‌లో మూవీ మీద ఎక్స్‌పెక్టేషన్స్ ఎక్కడికో వెళ్ళిపోయాయి. అసలే శ్రీకాంత్ అడ్డాల అండ్ మహేష్ బాబు గారి కాంబోలో 'ఎస్వీఎస్సీ' వచ్చి హిట్ అయింది. మళ్ళీ ఇంకోసారి ఫ్యామిలీ మూవీతో వస్తున్నారంటే ఎక్స్‌పెక్టేషన్స్ స్కై హై ఉన్నాయి. ఆ ఎక్స్‌పెక్టేషన్స్‌కి నరేష్ గారు ఇచ్చిన ఎలివేషన్ పెట్రోల్ పోసినట్టు అయింది. బట్ మూవీ చూసాక మంచి మాట అనేది మాత్రమే గుర్తుంది. ఆడియన్స్ కూడా థియేటర్ నుంచి బయటకొచ్చాక ఒక మంచి మాట చెప్పారు. దయచేసి మళ్ళీ ఇలాంటి మూవీస్ తీయొద్దు అని. అందరూ నరేష్ గారిని ట్రోల్ చేయడం స్టార్ట్ చేశారు. ఆయన ఎలివేట్ చేయడంలో తప్పులేదు. జనరల్‌గా మూవీ అన్నాక చేస్తారు. కానీ టీటీడీ 1 ఇయర్ కలెక్షన్స్ దాటం ఏంటి సార్? మరీ ఎగ్జాజరేషన్ కాకపోతే. గూగుల్ సెర్చ్ చేసి చూసా. 2016లో టీటీడీ కలెక్షన్ హుండీ నుంచి అబోవ్ 100 క్రోర్స్ ఉంది. బట్ ఆ పాయింట్ ఆఫ్ టైమ్‌కి తెలుగు నుంచి హైయెస్ట్ కలెక్టెడ్ ఫిల్మ్ 'బాహుబలి'. బట్ అది పాన్ ఇండియా బ్లాక్ బస్టర్. అలాంటిది 'బ్రహ్మోత్సవం' ఒక రీజనల్ ఫిల్మ్. దానికి అంత కలెక్షన్స్ వస్తాయని ఎలా ఎలివేట్ చేయాలనిపించిందో ఏంటో నరేష్ గారికే తెలియాలి. 'అఖిల్ ఏజెంట్' పెద్ద గ్యాప్ తర్వాత అఖిల్ అక్కినేని 2023లో 'ఏజెంట్'తో ఆడియన్స్ ముందుకొచ్చారు. ఈ మూవీ హిట్ విషయం పక్కన పెట్టు, డిజాస్టర్ అయి కూర్చుంది. పెట్టిన బడ్జెట్‌లో కనీసం 30% కూడా రికవర్ చేయలేదు. అయితే ఇష్యూ వచ్చింది ఈ మూవీ ఫెయిల్యూర్ వల్ల కాదు. ప్రీ రిలీజ్ ఈవెంట్‌లో అఖిల్ గారన్న మాటలకి. దీని తర్వాత నేను ఏమైపోతాను అని ఒక ఫీలింగ్ కూడా ఉంది సార్. ఇంత హైలో పనిచేసిన తర్వాత వాట్ డు వి డూ నెక్స్ట్ అని ఒక క్వశ్చన్ మిగిలిపోయింది సార్ నాకు. 'ఏజెంట్' రిలీజ్ అయ్యి 3 ఇయర్స్ అయింది. కానీ అయ్యగారు ఏమైపోయారో తెలీదు. మేబీ ప్రీ రిలీజ్ ఈవెంట్‌లో ఇంత ఎక్స్‌పెక్టేషన్స్ పెట్టకపోయి ఉంటే మూవీ హిట్ అవ్వకపోయినా అఖిల్ గారి మీద ట్రోల్స్ వచ్చుండేవి కాదేమో. తనలా అనేసరికి ఇంక మూవీ చూసి అందరూ ట్రోల్ చేయడం స్టార్ట్ చేశారు. అప్పుడు స్టార్ట్ అయిన ట్రోలింగ్ ఇప్పటికీ ఆగలేదు. ఈ మూవీకి ఎంత మంచి టాక్ వచ్చిందంటే, ఈ మూవీ ఎప్పుడో 2023లో రిలీజ్ అయితే ఓటీటీ డీల్ ఫైనల్ అవ్వడానికి 2 ఇయర్స్ పట్టింది. కనీసం తన నెక్స్ట్ మూవీ 'లెనిన్'తో అయినా కమ్‌బ్యాక్ ఇస్తారేమో చూడాలి. ఫైనల్‌గా చెప్పాలంటే ఓవర్ కాన్ఫిడెన్స్‌తో మాట్లాడిన ప్రతి మాట ట్రోలింగ్‌కి దారితీస్తుంది. ఆ థిన్ లైన్‌ని క్రాస్ అయితే కాన్ఫిడెన్స్ కూడా నెగెటివ్‌గా మారిపోతుంది. మరో ఇంట్రెస్టింగ్ టాపిక్‌తో మీ ముందుకు మళ్ళీ వస్తాం. అంటిల్ దెన్ టేక్ కేర్. బాయ్.